দেখতে পাররা, আমরা রায়হানর বারাটি ভাষা, যেখানো তারা কইছে যে রায়হান মোটরসাইকেল অ্যাক্সিডেন্ট করি মারা গেছে। আসলে ঘটনাটা কিতা আমরা আপনারারে দেখাইরাম। গাড়িটা হে প্রায় 2 বছর থাকি চালার না, আর এখন পুলিশে কইতে কর যে হে মোটরসাইকেল অ্যাক্সিডেন্ট করি মারা গেছে। ইগু রায়হানর বারাটি বাসা, দেউক্কা অউ বাসার মাঝে তার গাড়িখান রাখা। এই গাড়িটা এমন অবস্থা পরিত্যক্ত, তা এখানে চালানোর মতো মিনিমাম 2 বছর থাকি, 2 বছর থাকি। অউ দেউক্কা, আপনারারে আমি কিছু জিনিস আইন দেখাই। অউ দেউক্কা গাড়ির ট্যাঙ্কি, অউ দেউক্কা গাড়ির ট্যাঙ্কি, 2 বছর থাকি গাড়ি। অউ দেউক্কা গাড়ির মাল, অউ দেউক্কা গাড়ির সবতা, অউ দেউক্কা গাড়ির সিট। আপনারা তো আশপাশের 2 বছর থাকি। আপনারা দরকার অয় আশপাশের মানুষরে জিগাইতা পারইন। এই দেউক্কা, এই গাড়িটা চালাইয়া হে যাওয়ার কথা নি। মিনিমাম 2 বছরর উপরে এই গাড়িখান এই সেম জাগাত ফালাইল তার বারাটি বাসার।